އައްސަލާމު ޢަލައިކުމް. މަދަހަ ރަންއަޑު ސީޒަން 4 ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ. މި ސީޒަންގެ އެންމެ ފަހު އެޕިސޯޑާގެން މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ފާތިމަތު ޝައުފާ. އަދި މިއަދުގެ އެޕިސޯޑުގަ ވެސް މަދަހަތަކަށް ޖެހިލުމުގެ ކުރިން އެންމެ ފުރަތަމަ މުބާރާތާ ބެހޭ ބައެއް މުހިއްމު މައުލޫމާތުތައް އަޅުގަނޑު ހިއްސާކޮށްލަދޭނަން. މިގޮތުން މިހާރު މި ދަންނަވާލަނީ މަދަހަތަކަށް މާކްސް ދެވޭނެ ބައިތައް. ކިޔުންތެރިކަމަށް 60%، ސްޓޭޖް ހަރަކާތް ނުވަތަ ޕްރެޒެންޓޭޝަނަށް 20%، ރާގުވެރިކަމާ ފަންނުވެރިކަމަށް 20%، ޖުމްލަ 100%. މިހާރު ރާއްޖޭގެ އެކި ނަންނަމުގަ ހާދަހާ ގިނަ އުމްރާ ގްރޫޕްތަކެއް އެބައުޅޭ. ރަނގަޅު ގުރޫޕެއް ހޯދުމަކީ ވެސް ހާދަ އުނދަގޫ ކަމެކޭ. ގާފިލާ ޙައްޖު އެންޑް އުމްރާގެ އަޖުމަ ބަލާލަބަލަ. ވަރަށް ރަނގަޅު ބައެއް މީ. އަދި އެހާވެސް އަގުހެޔޮ. ކުޑަކުދިންނާ ގުރޫޕްތަކަށް ބޮޑެތި ޑިސްކައުންޓްތަކެއް ލިބޭ. ޙަރަމްފުޅާ ވަރަށް ކައިރިން ހޮޓާ ހަމަޖެހިފަ ހުރޭ. ދިވެހިންނަށް ކަމުދާ ބުފޭ ވެސް ލިބެން ހުރޭ. އަދި އިނގޭތަ؟ އުމްރާގެ އަޅުކަމުގަ ވަރަށް ގާތުން އެހީތެރިކަން ވެސް ލިބޭ. އޯގާތެރި ގާތް އެހީތެރިކަމަށްވުރެ މިފަދަ ދުރު ތަކުލީފް ބޮޑު ދަތުރަކަށް ދެން އިތުރަށް ބޭނުންވާނީ ވެސް ކޮން ކަމެއްދޯ؟ ދެން ވެސް ލަސްނުކޮށް 98 98 600އަށް ގުޅާލަބަލަ. ހަމަ ޔަގީނުން ވެސް ރަނގަޅުވާނެ. ވިޔަފާރިތަކަށް ބޭނުންވާ އައިޓީ އިންފްރާސްޓްރަކްޗަރ އަދި ނެޓްވޯކިންގެ ހުރިހާ ޚިދްމަތެއް އިތުބާރާ ޔަޤީންކަމާއެކު ޕާސަނަލް ކޮމްޕިއުޓަރސްއިން. އަދި މިހާ ހިސާބުން މިއަދުގެ އެޕިސޯޑްގެ މަދަހަތަކަށް ޖެހިލާނަން. އަދި މިއަދުގެ އެޕިސޯޑް ވެސް މި ފައްޓާދެނީ 6 އަހަރުން ދަށުގެ އުމުރުފުރާއިން. މި އުމުރުފުރާއިން މިއަދުގެ އެޕިސޯޑްގަ މަދަހަ ހުށައަޅާދޭނީ ޒާކިޔާ ޢަބްދުﷲ ޙަނީފް، މާލެ ސިޓީ. ހުށައަޅާދޭ މަދަހައިގެ ނަމަކީ މާތް ރަސޫލާ. ޒާކިޔާ ޢަބްދުﷲ ޙަނީފް. އިމާމޭ ރަސޫލޭ މާތް އެއީ، އުޖާލާ ނޫރަކުން އަލިވި ނޫރެއް އެއީ. ނަބީ ޞައްލައްލާހު ވިދާނަންފުޅޭ، މި މާތް އުއްމަތަށް ވާ ނަސީބޭ އެއީ. އިމާމޭ ރަސޫލޭ މާތް އެއީ، އުޖާލާ ނޫރަކުން އަލިވި ނޫރެއް އެއީ. ނަބީ ޞައްލައްލާހު ވިދާނަންފުޅޭ، މި މާތް އުއްމަތަށް ވާ ނަސީބޭ އެއީ. ޖަހާލަތު ބަލި ކުރެއްވެވިއޭ، އުޖާލާ ބިން ކުރެއްވެވިއޭ، މި މުސްލިމް އުއްމަތަށް ތޭހާ ނަމޫނާ ރިވެތި ދެއްކެވިއޭ، އިބުރަތުގެ ދަރުސުތައް ދެއްވިއޭ. މަތިވެރިވި އަމީނޭ އާދެ އެއީ. އިމާމޭ ރަސޫލޭ މާތް އެއީ، އުޖާލާ ނޫރަކުން އަލިވި ނޫރެއް އެއީ. ނަބީ ޞައްލައްލާހު ވިދާނަންފުޅޭ، މި މާތް އުއްމަތަށް ވާ ނަސީބޭ އެއީ. ޝުކުރިއްޔާ. އާދެ، މިހާ ހިސާބުން އަނެއްކާވެސް އަޅުގަނޑު މުބާރާތާ ބެހޭ ބައެއް މުހިއްމު މައުލޫމާތުތައް ހިއްސާކޮށްލަދޭނަން. މުބާރާތުގެ އުމުރުފުރާގެ ވަނަތަކަށް އައުމަށްޓަކާ ބައިވެރިން ހޯދަންޖެހޭނީ ހަމައެކަނި ފަނޑިޔާރުންގެ މާކްސް. އެހެން ނަމަވެސް، އެއްވަނަ، ދެވަނަ އަދި ތިންވަނަ އަތޮޅާ، އެއްވަނަ، ދެވަނަ، ތިންވަނަ ރަށް ހޮވުމުގަ ފަނޑިޔާރުން ދެއްވާ މާކްސްގެ އިތުރުން އެސްއެމްއެސްގެ 20% އެއްކުރެވޭނެ. ތިބޭފުޅުން އެސްއެމްއެސް ކުރައްވަމުން ގެންދަވަންވީ ދިރާގު ކަސްޓަމަރުން MR 4 ޖެއްސުމަށްފަހު ހުސްތަންކޮޅެއް ދޫކޮށްލާފަ، ބައިވެރިންގެ ކޯޑު ޖައްސަވާފަ، 4456ކަށް. އުރީދޫ ކަސްޓަމަރުން އެސްއެމްއެސް ކުރައްވާނީ MR 4އާ އެކީގަ ބައިވެރިންގެ ކޯޑު ޖައްސަވާފަ، 4456ކަށް. މިހާ ހިސާބުން ކުރިއަށް ދެން މިއޮތީ 9 އަހަރުން ދަށް. 9 އަހަރުން ދަށުގެ އުމުރުފުރާއިން އެންމެ ފުރަތަމަ މަދަހަ ހުށައަޅާދޭނީ ލޫކް ސުލްތާން ބިޝާރް، މާލެ ސިޓީ. ހުށައަޅާދޭ މަދަހައިގެ ނަމަކީ އީމާނޭ ހިތުގާ އާލާވަނީ. ލޫކް ސުލްތާން ބިޝާރް. އީމާނޭ ހިތުގާ އާލާވަނީ، ނޫރުން ރަޙްމާނީ އަލިކަން ދެޔޭ. ކީރިތިވި މާތް ﷲ ހަފަރާތުގާ ވޮޑިގެންވޭ މެޔޭ. ތަރިތައް ވިދާލާލެއްވި މާތް ﷲ، ރޯޝަން ކުރެއްވި ހަސްތީ މާތް ﷲ، އިރު ހަނދުގެ އަލިކަން ލެއްވި މާތް ﷲ، އެއްވެސް އިލާހެއް ﷲ ފިޔަވާ ނުވެޔޭ. ރޭތައް ދުވާލާ ލައްވާ މިތާ، ދައުރާނާ ވާހެން ފަލަކުތައް ހައްދަވާ، ކައުނާ އުޑާ ބިން ކަނޑުތައް ލައްވަވާ، އުދުހޭ ވިލާތައް ފަޒާގާ ލެއްވިޔޭ. އީމާން ވާމޭ އަބަދަށް އަޅަމެން ޔާ ﷲ. އީމާނޭ ހިތުގާ އާލާވަނީ، ނޫރުން ރަޙްމާނީ އަލިކަން ދެޔޭ. ކީރިތިވި މާތް ﷲ ހަފަރާތުގާ ވޮޑިގެންވޭ މެޔޭ. ތަރިތައް ވިދާލާލެއްވި މާތް ﷲ، ރޯޝަން ކުރެއްވި ހަސްތީ މާތް ﷲ، އިރު ހަނދުގެ އަލިކަން ލެއްވި މާތް ﷲ، އެއްވެސް އިލާހެއް ﷲ ފިޔަވާ ނުވެޔޭ. މާތައް ފަރިވާހާ ތާޒާ މޭވާޔާ، ފިނިވި ހިޔާދޭ ގަސްތައް ލެއްވިޔޭ. އިންސާނުންނަށްވާ ނިޢުމަތްތައް ގުނާ، އަދަދެއް ނުވާހާ މިތާގަ ލެއްވިޔޭ. އީމާން ވާމޭ އަބަދަށް އަޅަމެން ޔާ ﷲ. އީމާން ވާމޭ އަބަދަށް އަޅަމެން ޔާ ﷲ. ޝުކުރިއްޔާ. ދެން މަދަހަ ހުށައަޅާދޭނީ ޔޫޝައު ހައްޔާން އަބްދުލް މުންނިމް، މާލެ ސިޓީ. ހުށައަޅާދޭ މަދަހައިގެ ނަމަކީ ރަޙުމަތުގެ ސާހިބާ. ޔޫޝައު ހައްޔާން އަބްދުލް މުންނިމް. ޔާ ރައްބަނާ އިލާހީ، ދެއްވެވި ރިސާލަތުންނޭ، މުޅި ދޭހުގާ ވިދާލީ، ރަޙުމަތުގެ ސާހިބާއޭ. ޔާ ރައްބަނާ އިލާހީ، ދެއްވެވި ރިސާލަތުންނޭ، މުޅި ދޭހުގާ ވިދާލީ، ރަޙުމަތުގެ ސާހިބާއޭ. ޔާ ރައްބަނާ އިލާހީ. މި ވުޖޫދު އަލިވި ނޫރޭ، މި ބިމާ ފަޒާގެ ރޫޙޭ، މުޅި ޢާލަމަށް ވި ދިރުމޭ، ހުޅުދާން ކުރީ މި ކައުނޭ. މާތް ނިދާއިން ގުގުމާލަދިން ޒަމާނެއް. މުޅި ދޭހުގަ ވިދާލީ ރަޙުމަތުގެ ސާހިބާއޭ. ޔާ ރައްބަނާ އިލާހީ. އުއްމަތުގެ މާތް ނަބީއޭ، އެންމެންގެ މާތް ރަސޫލޭ، އެންގެވި މަގުން އިލާހީ މަގު ދެއްކެވީ ހިދާއީ ހެޔޮކަމުގެ އިންތިހާއީ، ކެތްތެރިކަމުގެ ނިހާއީ. މުޅި ދޭހުގަ ވިދާލީ ރަޙުމަތުގެ ސާހިބާއޭ. ޔާ ރައްބަނާ އިލާހީ. ދެއްވެވި ރިސާލަތުންނޭ މުޅި ދޭހުގަ ވިދާލީ ރަޙުމަތުގެ ސާހިބާއޭ. ޔާ ރައްބަނާ އިލާހީ. ޝުކުރިއްޔާ. އަދި 9 އަހަރުން ދަށުގެ އުމުރުފުރާއިން އެންމެ ފަހު މަދަހަ ހުށައަޅާދޭނީ އިސްމާއިލް އިޒްކާން ފައިސަލް ނަސީމް، ފޯމުލައް ސިޓީ. ހުށައަޅާދޭ މަދަހައިގެ ނަމަކީ އޭ މުޙައްމަދުލް އަމީނޭ. އިސްމާއިލް އިޒްކާން ފައިސަލް ނަސީމް. އޭ މުޙައްމަދުލް އަމީނޭ، އުއްމަތުގެ ސާހިބާއޭ، މި ވުޖޫދު އަލިވި ނޫރޭ، އަޅަމެންގެ ސާހިބާއޭ. މި މުޙައްމަދުލް އަމީނޭ. މައްކާގެ ބިންގަނޑުން މާތް ރައްކާވުމުން މި ދޭހާ. މައްކާގެ ބިންގަނޑުން މާތް ރައްކާވުމުން މި ދޭހާ. ރައްކާވި އަލިވި ނޫރުން އިނގުނީ އެ ސާހިބާއޭ. މި ވުޖޫދު އަލިވި ނޫރޭ، އަޅަމެންގެ ސާހިބާއޭ. މި މުޙައްމަދުލް އަމީނޭ. ތުއްޕުޅު އިރުއްސުރެން މާތް އުއްމަތުގެ ހާލު ވިސްނާ. ތުއްޕުޅު އިރުއްސުރެން މާތް އުއްމަތުގެ ހާލު ވިސްނާ. ހިތްޕުޅުވި ސާފު އޯގާ އިނގުނީ އެ ސާހިބާއޭ. މި ވުޖޫދު އަލިވި ނޫރޭ، އަޅަމެންގެ ސާހިބާއޭ. މި ވުޖޫދު އަލިވި ނޫރޭ، އަޅަމެންގެ ސާހިބާއޭ. އޭ މުޙައްމަދުލް އަމީނޭ. ޝުކުރިއްޔާ. މިހާ ހިސާބުން ދެން އޮންނާނީ 11 އަހަރުން ދަށް. 11 އަހަރުން ދަށުގެ އުމުރުފުރާއިން މިއަދު އެންމެ ފުރަތަމަ މަދަހަ ހުށައަޅާދޭނީ ޒޯޔާ ޖީލާން އަޙްމަދު މީމު ދިއްގަރު. ހުށައަޅާދޭ މަދަހައިގެ ނަމަކީ ނުބައްވަތުގެ ދިރުން. ޒޯޔާ ޖީލާން އަޙްމަދު. ކައު މުޞްޠަފާގެ ލޯބިން ޢާލަމް ދިރެން ފެށިއޭ. ކައުނާ ފަޒާ އުޑާ ބިން ޝައުގުން ފުރެން ފެށިއޭ. ކައު މުޞްޠަފާގެ ލޯބިން. މާދުރު މާތައް ފޮޅެން ފެށިއޭ. ކައު މުޞްޠަފާގެ ލޯބިން މެދުއުޑުމަތިން ފިލާ ގޮސް ހުރި ފުސްވިލާ ދުރާލާ. މެދުއުޑުމަތިން ފިލާ ގޮސް ހުރި ފުސްވިލާ ދުރާލާ. ހަނދު އެންމެ އަލި ހިދާއި އުދަވީ ހިނދުން މި އައުލާ. ތެދުމަގުގެ ނޫރު އޮހިދާ ތަރިތައް ވިދަން ފެށިއޭ. ކައު މުޞްޠަފާގެ ލޯބިން ޞަލަވާތްތަކާއި ވެދުމެއް އަދަދެއް ނުވާ ސަލާމެއް. ޞަލަވާތްތަކާއި ވެދުމެއް އަދަދެއް ނުވާ ސަލާމެއް. ހުރިހާ ހިތެއް އެދޭ މި ލޮބުވެތިވި ފުން އަރާމެއް. ލޮލުގާ މި ކަރުނަ އުފަލުން އަބަދަށް ހިނގަން ފެށިއޭ. ކައު މުޞްޠަފާގެ ލޯބިން އާލަމް ދިރެން ފެށިއޭ. ކައުނާ ފަޒާ އުޑާ ބިން ޝައުގުން ފުރެން ފެށިއޭ. ކައު މުޞްޠަފާގެ ލޯބިން. ޝުކުރިއްޔާ. 11 އަހަރުން ދަށުގެ އުމުރުފުރާއިން އެންމެ ފަހު މަދަހަ މި ހުށައަޅާދެނީ އަލާއްޔާ ތާރާ ބިންތް މާލިކް، މާލެ ސިޓީ. ހުށައަޅާދޭ މަދަހައިގެ ނަމަކީ އަލްޙަމްދުލިއްލާހި. އަލާއްޔާ ތާރާ ބިންތް މާލިކް. الحمد لله، الحمد لله، ޝުކުރުން ފުރާހިތް. الحمد لله، الحمد لله، الحمد لله، ޝުކުރުން ފުރާހިތް. الحمد لله. ވާރޭގެ ފޮދުވަރު މި ބިމާ ވެހޭތީ، މޭވާގެ ގަސްތައް ހެދި ފޯދިދާތީ، ކޯރާއި ކަނޑުގާ މަސްތައް ދުވާތީ، ނޭވާލެވޭނެ ވައިރޯޅިވާތީ، ޝުކުރުން ފުރާހިތް. الحمد لله، الحمد لله، الحمد لله، ޝުކުރުން ފުރާހިތް. الحمد لله. އިރުގެ ވިނޫރުން އަލިކަން ލިބޭތީ، ތަރި ހަނދު ފަޒާގާ ބަނބުޅާ ވިދާތީ، ފިންޏާއި ހޫނުން މަންފާ ކުރާތީ، އަދަދެއް ނުވާހާ ނިޢުމަތް ލިބޭތީ، ޝުކުރުން ފުރާހިތް. الحمد لله، الحمد لله، الحمد لله، ޝުކުރުން ފުރާހިތް. الحمد لله. الحمد لله، الحمد لله. ޝުކުރިއްޔާ. އަދި މިހާ ހިސާބުން އަޅުގަނޑުމެން މި ގެނެސްދެނީ މި ޕްރޮގްރާމްގެ ވަރަށް މުހިއްމު ބައެއް. އަދި މި މުބާރާތުގަ ވަރަށް ބޮޑެތި އިނާމްތަކެއް ހިމެނިފަ ވާނެ. މި އިނާމްތަކުގެ ތެރެއިން ވެސް އެންމެ ބޮޑު އިނާމެއްގެ ގޮތުގަ ފާހަގަކޮށްލެވެނީ މުޅި މުބާރާތުގެ އެއްވަނައަށް އަންނަ ބައިވެރިޔަކަށް ލިބޭ އުމްރާ ދަތުރެއް. އަދި މި އަގުބޮޑު އިނާމަކީ ގާފިލާ ޙައްޖު އެންޑް އުމްރާ ގްރޫޕުން މަދަހަ ރަންއަޑު ސީޒަން 4އަށް ހުށަހަޅާފައިވާ އުމްރާ ދަތުރެއް. މި އިނާމް ހަވާލުކޮށްދެއްވުމަށް އެދި އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކީގަ މި ދަންނަވާލަނީ ގާފިލާ ޙައްޖު އެންޑް އުމްރާ ގްރޫޕްގެ އޮޕަރޭޝަންސް މެނޭޖަރ އަމާން އަޙްމަދު ޒާހިރުއާ، އެމްއެމްއޭސީގެ ޗެއާމަން ޢަލީ ޢަބްދުލް ކަރީމް އަދި ވީޓީވީގެ އިސް މުވައްޒަފް ފާތިމަތު ރިފްޝާންއަށް. ޝުކުރިއްޔާ ގާފިލާ ޙައްޖު އެންޑް އުމްރާ ގްރޫޕް. ދެން މި ގެނެސްދެނީ 13 އަހަރުން ދަށުގެ އުމުރުފުރާ. 13 އަހަރުން ދަށުގެ އުމުރުފުރާއިން މި މުބާރާތުގެ އެންމެ ފަހު މަދަހަ މި ހުށަހަޅާދެނީ ޒުވައިލް ޢަލީ ޠޯރިޤް، މާލެ ސިޓީ. ހުށަހަޅާދޭ މަދަހައިގެ ނަމަކީ ޞައްލޫ ޢަލައިހި ވަސައްލިމޫ. ޒުވައިލް ޢަލީ ޠޯރިޤް. ސާހިބްތަކުންގެ މި ސާހިބާ، ހާދީ އިމާމުލް އަންބިޔާ، ދާހިނދު ޤިޔާމަތް މަޙުޝަރާ، ވާނެ ޝަފީޢީ މާހިޔާ. صلوا عليه وسلموا. صلوا عليه وسلموا. ތައުޙީދުގަ އެއްބައިވުމާ ދައުލަތް ބިނާ ކުރެއްވެވި، އައުދާނަ މަތިވެރި ސާހިބާ، އައުތާނު ފަތެއް ގެންނެވި، ޖާހިލުކަމުން ހުސްދުރުވުމާ، ޠާހިރު ވަޙީ އެންގެވިމޭ. ފާޙިޝް ނުބައި މައިދާނަކަށް ދާހިތްވިޔަސް ނުދެވޭނެޔޭ. صلوا عليه وسلموا. صلوا عليه وسلموا. ކަރުމަށް ހިފާ ހަނގުރާމަކޮށް، ވަރުވަރުގެ ކުށްކުރި މީހުނޭ. ތަރުބިޔަތުން ފަރުވާ ލިބުނު ހަރު މީހުނާ ޅަ ޒުވާނުނޭ. ކިތަކެއް ކަތުން އިސްލާހުވި، ކިތަކެއް ތުރާ އެ އުފުއްލެވި، ބިތަކަށް ޖެހުނު ޅަ ޒުވާނުނޭ. ހިތަކުން އިސާފު ސުޖޫދުވީ. އާލަމް ތަކެއް ނެރެދެއްވެވި، ޒާލިމް އަނދިރި ކަނޑުތަކުން އާލުން އިތުރު އަސްޙާބުނޭ. މާލުން ފިދާވި ނަމޫޒަޖުން ޙަމްދާ ޘަނާ ﷲއަށޭ. ގެންދެވީ މަޤާމް މަޙްމޫދަކުން. صلوا عليه وسلموا. صلوا عليه وسلموا. ޝުކުރިއްޔާ. ތިބޭފުޅުންނާ ހަމަޔަށް ދެން މި ގެނެސްދެނީ 16 އަހަރުން ދަށުގެ އުމުރުފުރާ. 16 އަހަރުން ދަށުގެ އުމުރުފުރާ ފުރަތަމަ މި ފައްޓާދެނީ ގާފްދާލް ތިނަދޫއިން މިންހަތް އަޙްމަދު ރަޝީދު. މިންހަތް އަޙްމަދު ރަޝީދު މި ކިޔާދޭ މަދަހަޔަކީ ޞަލަވާތާ ސަލާމް. މިންހަތް އަޙްމަދު ރަޝީދު. މަތިވެރިވި އަރިހަށް މާތް ނަބީ ޞަލަވާތް ސަލާމާ ލައްވާދޭ. ތެދުވެރި ޞަޙާބީން އާލުންނަށް މާތް ރަޙުމަތް އިތުރުކޮށް ދެއްވާދޭ. ޔާ ﷲ، ﷲ، ސުބްޙާނަﷲ، ﷲ، ﷲ. ޝިރުކާއި ކުފުރުން ބާނާވެފައިވާ މައްކާ އުޖާލާ ކޮށްދެއްވިމޭ ޤުރުއާން ކަރީމް މަތިވެރި ވަޙީ އިއްވެވި ރަސޫލާ އެންމެ މާތް ދަރުމައިގެ މަތިވެރި ޞަލަވާތް ސަލާމާ އަބަދަށްމެ ވާޞިލް ކޮށްދެއްވާދޭ. މަތިވެރިވި އަރިހަށް މާތް ނަބީ ޞަލަވާތް ސަލާމާ ލައްވާދޭ. ތެދުވެރި ޞަޙާބީން އާލުންނަށް މާތް ރަޙުމަތް އިތުރުކޮށް ދެއްވާދޭ. ޔާ ﷲ، ﷲ، ސުބްޙާނަﷲ، ﷲ، ﷲ. ނުރުހުންވެފައިވީ ދުޝްމަނުން ކުރަމުން އެދިޔަ ގޯނާތަކުން ފުރަގަސް ނުދީ ހުންނަވާ ސީދާވި މަގުގަ ރަޙުމަތުން ކުރިއަށް ވަޑައިގެން ނެވި ރަސޫލް ޞަލަވާތް ސަލާމާ ލައްވާދޭ. މަތިވެރިވި އަރިހަށް މާތް ނަބީ ޞަލަވާތް ސަލާމާ ލައްވާދޭ. ތެދުވެރި ޞަޙާބީން އާލުންނަށް މާތް ރަޙުމަތް އިތުރުކޮށް ދެއްވާދޭ. ޔާ ﷲ، ﷲ، ސުބްޙާނަﷲ، ﷲ، ﷲ. މިހާ ހިސާބުން ދެން މަދަހަ ހުށައަޅާދޭނީ އާއިޝަތު ލައިޝާ ސަލްމާން، އައްޑޫ ސިޓީ ސީން ހުޅުދޫ. ހުށައަޅާދޭ މަދަހައިގެ ނަމަކީ އަހުނޭ ނުވޭހޭ ހޭއަރާން. އާއިޝަތު ލައިޝާ ސަލްމާން. ކަފުނާއި ތިން ފިލައޭ ލިބެން އޮތް އެންމެ ފަހު ހަދިޔާޔަކީ. އަހުނޭ ނުވޭހޭ ހޭއަރާ ކުޑަ ހިނދުކޮޅެއް މި ހަޔާތަކީ. ކަފުނާއި ތިން ފިލައޭ ލިބެން އޮތް އެންމެ ފަހު ހަދިޔާޔަކީ. ހޯ، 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 ހޯ. ނަފްސެއްގެ މިލްކިއްޔަތަކީ ދިރިހުރެލަމުންދާ ނޭވައެއް ލާ އެންމެ ފަހު ނޭވައެއް. ދާނީ ހައްޓާ ވަކިވެ ފުރާނައެއް ފާއިތުވެގެންދާ ވަގުތެއް ނުލިބޭނީ ތިން މުވެލިން އެކުރާ ސަލާމް، އެޔަކީ އެ ފަހުގެ ސަލާމަކީ. ކަފުނާއި ތިން ފިލައޭ ލިބެން އޮތް އެންމެ ފަހު ހަދިޔާޔަކީ. ހޯ، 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 ހޯ. ނޭނގޭނެ އުމުރުގެ އުދަވީ އިރު އޮއްސޭ ވަގުތާ ސާޢަތެއް މަރަކީ އިނގޭތޯ. ނޭނގި ހުއްޓާ އަންނާނެ ދަޢުވަތެއް، އެކަމާ ދެކޮޅަކަށް ދެއްކޭނެ ނެތް ޙުއްޖަތެއް. ދުނިޔެ ނިކުމެގެން ހުސްއަތާ ދިއުމޭ، އެހިނދުން މިއޮތް މަޖުބޫރަކީ. ކަފުނާއި ތިން ފިލައޭ ލިބެން އޮތް އެންމެ ފަހު ހަދިޔާޔަކީ. އަޚުނޭ ނުވޭހޭ ހޭއަރާ، ކުޑަ ހިނދުކޮޅެއް މި ޙަޔާތަކީ. ކަފުނާއި ތިން ފިލައޭ ލިބެން އޮތް އެންމެ ފަހު ހަދިޔާޔަކީ. ޝުކުރިއްޔާ. ކުރިއަށް ދެން މިއޮތީ ށަވިޔަނި ކޮމަންޑޫއިން ވާޗުއަލްކޮށް ގެނެސްދޭ މަދަހައެއް. މަރިޔަމް ސުނޭހާ މި ކިޔާދެނީ ފޮނުއްވެވި އެންމެ މާތް އިންސާނަކީ ކީރިތި ރަސޫލާއޭ. މަރިޔަމް ސުނޭހާ. ފޮނުއްވެވި އެންމެ މާތް އިންސާނަކީ ލޮބުވެތި ރަސޫލާއޭ. ފޮނުއްވެވި އެންމެ މާތް އިންސާނަކީ ލޮބުވެތި ރަސޫލާއޭ. ދީނު ލިބުމާ އަމާ ފަހި ސާފު މަގު ދެއްކެވި ނަބިއްޔާއޭ. ފޮނުއްވެވި އެންމެ މާތް އިންސާނަކީ ލޮބުވެތި ރަސޫލާއޭ. ދިފާޢުވެވޭނެ މަގު އޮޅި ގެއްލި ސިހި ނާމާވެދާ ހިނދުގާ، ވެފާ ހައިރާން ހިފާނެ މަގެއް ނުވިސްނި އައިސް ޖެހޭ ދުހުގާ، ޝަފާޢަތްތެރިވެ ދެއްވާނެ ޝަފީޢު އެއީ ރަސޫލާއޭ. ފޮނުއްވެވި އެންމެ މާތް އިންސާނަކީ ލޮބުވެތި ރަސޫލާއޭ. އުފެއްދެވިހާ އުފެއްދެވުމާ އެއާއެކުވާ މަރާ ދިރުމާ، އުފެއްދެވުމުގެ ކުރިންވެ ހިޔާރު މަތިވެރި ދަރަޖަ ދެއްވެވުމާ، އުފެއްދެވި އަސްލު އަސްބާބެއް ކަމަށްވީ މާތް ރަސޫލާއޭ. ފޮނުއްވެވި އެންމެ މާތް އިންސާނަކީ ލޮބުވެތި ރަސޫލާއޭ. ޞަލާތާ އަދި ސަލާމް ނަބިއްޔާ ލައްވަވާފާނދޭ. ޞަޙާބީންނާ އާލުންނާ އަދި ތާބިޢުން ހިމަނުއްވަވާފާނދޭ. ސަލާމް ޞަލަވާތް އަރިސްވުން ޙައްޤުވި މަތިވެރި ރަސޫލާއޭ. ފޮނުއްވެވި އެންމެ މާތް އިންސާނަކީ ލޮބުވެތި ރަސޫލާއޭ. ދީނު ލިބުމާ އަމާން ފަހި ސާފު މަގު ދެއްކެވި ނަބިއްޔާއޭ. ފޮނުއްވެވި އެންމެ މާތް އިންސާނަކީ ލޮބުވެތި ރަސޫލާއޭ. 16 އަހަރުން ދަށުގެ އުމުރުފުރާ ނިންމާލުމަށްޓަކާ މި އަންނަނީ މިޝްކާ މުސްތަފާ ހުސެއިން، މާލެ ސިޓީ، ހުށަހަޅާދޭ މަދަހައިގެ ނަމަކީ ފުއްސެވުމުގެ މަސް. މިޝްކާ މުސްތަފާ ހުސެއިން. ފުއްސެވުމުގެ މަސް ރަމަޟާނޭމާ، އިސްކުރަމޭ އަޅު ޙަމްދާ ސަނާ. ލޮލުފިޔަ ނުޖަހާ ރޭ އަޅުކަމުގަ، ރުއްސެވުމަށް އެދި ޔާ ރައްބަނާ. ފުއްސެވުމުގެ މަސް ރަމަޟާނޭމާ، އިސްކުރަމޭ އަޅު ޙަމްދާ ސަނާ. 1000 މަހުގަ ކުރެވޭ އަޅުކަން އެއްވަރު ނުވެޔޭ ރޭ އަޅުކަން. އެއްފަހަރާ ހުރިހާ ޚަލްޤުތަކުން ދެއްވަން އެދުނަސް ދެއްވާ ހެޔޮކަން. ދެއްވާށި އެރޭގަ ހުރި މޮޅުކަން. ދަންނަވަމޭ އެދި ޔާ ރައްބަނާ. ފުއްސެވުމުގެ މަސް ރަމަޟާނޭމާ، އިސްކުރަމޭ އަޅު ޙަމްދާ ސަނާ. ނަރަކައިގެ ދޮރެއް ނަމަ ތަޅުލެވިފަ، ދޮރު ޖަންނަތުގަ ހުޅުވާލެވިފަ. ރަޙްމަތުގެ މި އައި ބޯ ވާރޭގަ، މަޣުފިރަތުގެ މޭވާ ގަސް އިންދާ. މަޙުޝަރުގަ މޭވާ އޭގެ އަދާ، މިހުރީ މިއަޅާ ޔާ ރައްބަނާ. ފުއްސެވުމުގެ މަސް ރަމަޟާނޭމާ، އިސްކުރަމޭ އަޅު ޙަމްދާ ސަނާ. ފުއްސެވުމުގެ މަސް ރަމަޟާނޭމާ. ޝުކުރިއްޔާ. މިހާރު ރާއްޖޭގެ އެކި ނަންނަމުގަ ހާދަހާ ގިނަ އުމްރާ ގްރޫޕްތަކެއް އެބައުޅޭ. ރަނގަޅު ގުރޫޕެއް ހޯދުމަކީ ވެސް ހާދަ އުނދަގޫ ކަމެކޭ. ގާފިލާ ޙައްޖު އެންޑް އުމްރާގެ އަޖުމަ ބަލާލަބަލަ. ވަރަށް ރަނގަޅު ބައެއް މީ. އަދި އެހާވެސް އަގުހެޔޮ. ކުޑަކުދިންނާ ގުރޫޕްތަކަށް ބޮޑެތި ޑިސްކައުންޓްތަކެއް ލިބޭ. ޙަރަމްފުޅާ ވަރަށް ކައިރިން ހޮޓާ ހަމަޖެހިފަ ހުރޭ. ދިވެހިންނަށް ކަމުދާ ބުފޭ ވެސް ލިބެން ހުރޭ. އަދި އިނގޭތަ؟ އުމްރާގެ އަޅުކަމުގަ ވަރަށް ގާތުން އެހީތެރިކަން ވެސް ލިބޭ. އޯގާތެރި ގާތް އެހީތެރިކަމަށްވުރެ މިފަދަ ދުރު ތަކުލީފް ބޮޑު ދަތުރަކަށް ދެން އިތުރަށް ބޭނުންވާނީ ވެސް ކޮން ކަމެއްދޯ؟ ދެން ވެސް ލަސްނުކޮށް 9896އަށް ގުޅާލަބަލަ. ހަމަ ޔަގީނުން ވެސް ރަނގަޅުވާނެ. ބޭރު ސެޓަޕް ނިމިއްޖެ. އޮފީސްތަކަށް ބޭނުންވާ ކޮލިޓީ އައިޓީ ސާމާނު އަދި ސަރވިސް އެންމެ ހެޔޮ އަގުގަ ހޯއްދެވުމަށް ޕާސަނަލް ކޮމްޕިއުޓަރސް ޚިޔާރު ކުރައްވާ. އަދި މިހާ ހިސާބުން އުމުރުފުރާ ބަދަލުކޮށްލާނަން. ދެން މި ގެނެސްދެނީ 18 އަހަރުން ދަށް. 18 އަހަރުން ދަށުގެ އުމުރުފުރާއިން މި މުބާރާތުގެ އެންމެ ފަހު މަދަހަ ހުށައަޅާދޭނީ ޒާރާ ހަސަން ޒަހީފް ކާފު ގުޅި. ހުށައަޅާދޭ މަދަހައިގެ ނަމަކީ އެންމެ މަތިވެރި ފޮތް. ޒާރާ ހަސަން ޒަހީފް. ފޮތޭ މާތްވި ޤުރްއާން އެއީ އެންމެ އިސްވީ. ފޮތޭ މާތްވި ޤުރްއާން އެއީ އެންމެ އިސްވީ. ނަބިއްޔާގެ ދޫފުޅު މަތީ ލެވިގެންވީ. ނަބިއްޔާގެ ދޫފުޅު މަތީ ލެވިގެންވީ. ފޮތޭ މާތްވި ޤުރްއާން. މިސާލެއް ކަމެއްގަ ނުވާ އެއްކަމެއް ނެތް. ރިސާލަތު ޒަމާނަށް އަރައިރުން ވުމެއް ނެތް. މިސާލެއް ކަމެއްގަ ނުވާ އެއްކަމެއް ނެތް. ރިސާލަތު ޒަމާނަށް އަރައިރުން ވުމެއް ނެތް. ހިސާބެއް އުލޫމާ މިނޭ ފުން އެނގެން ނެތް. ބިޝާރާތަކުން މުއުމިނުން ހިތްފުރުއްވީ. ފޮތޭ މާތްވި ޤުރްއާން އެއީ އެންމެ އިސްވީ. ނަބިއްޔާގެ ދޫފުޅު މަތީ ލެވިގެންވީ. ފޮތޭ މާތްވި ޤުރްއާން. ނުޒޫލުވި ރެއަށް މާތް ޤަދަރު ޚާއްޞަ ދެއްވާ. އަމާންކަން މަތީ ބިން އެރޭގެ މިލަންވާ. ނުޒޫލުވި ރެއަށް މާތް ޤަދަރު ޚާއްޞަ ދެއްވާ. އަމާންކަން މަތީ ބިން އެރޭގެ މިލަންވާ. ބިމާ ރޫޙުފުޅު މާތް މަލަކުންނާއި އެކުގަ ވަޑައިގެން އިޒުނަފުޅު ވަޙީގަ ބަޔާންވީ. ސަފުން ބާޠިލެއް ނެތް ފޮތުގެ ކުރިމަތިން، އައުން ފޮތުގެ ފަހަތުން ނުވާކަން ބަޔާންވީ. ފޮތޭ މާތްވި ޤުރްއާން. ޝުކުރިއްޔާ. މިހާ ހިސާބުން ދެން މި ގެނެސްދެނީ 18 އަހަރުން މަތީގެ އުމުރުފުރާ. 18 އަހަރުން މަތީގެ އުމުރުފުރާ މި ފައްޓާދެނީ ފާފު ފީއަލިން ވަރޗުއަލްކޮށް ގެނެސްދޭ މަދަހަޔަކުން. ދާއިން އަބްދުލް އަލީމް މި ކިޔާދެނީ ހިދާޔަތުގެ ދަންމަރު. ދާއިން އަބްދުލް އަލީމް. ހިދާޔަތުގެ ދަންމަރު އުފަންވުމުގެ ޚަބަރު، ވިދާ އަލިތަކުން ދުނިޔެ ބަބުޅަން ފެށިތާ. ބިމާ އުޑުތަކާ އަދި އެ މަލަކޫތު ޢާލަމް، ޒަމާނާ މި ކައުނާއި ހިނިތުންވެލިތާ. ޢަދާލަތުގެ ކުލަގަދަ އިލާހީ ނޫރުން، ހަނދާ ތަރިތަކާ އިރު ޒީނަތްވެލިތާ. މަލާއިކަތު ޖިބްރީލު ގެންނެވީ އެ ވަޙީން ޙަލާލާ ޙަރާމާ އެނގި ފާޅުވީތާ. ހިދާޔަތުގެ ދަންމަރު އުފަންވުމުގެ ޚަބަރު ވިދާލިތަކުން ދުނިޔެ ބަބުޅަން ފެށިތާ. ބިމާ އުޑުތަކާ އަދި އެ މަލަކޫތު ޢާލަމް، ޒަމާނާ މި ކައުނާއި ހިނިތުންވެލިތާ. ރިސާލަތުގެ މަތިވެރިވި ރަޙްމަތުގެ ސަބަބުން އިސާހިތަކު އަމްނާ އަމާން ފެތުރުނީތާ. ޖަހާލަތުގެ ބިރުވެރި އަނދިރިތައް ފިލައިގޮސް، ބަހާރުގެ އުފާވެރި ކަމަށް ތަންދިނީތާ. ހިދާޔަތުގެ ދަންމަރު އުފަންވުމުގެ ޚަބަރު ވިދާލިތަކުން ދުނިޔެ ބަބުޅަން ފެށިތާ. ބިމާ އުޑުތަކާ އަދި އެ މަލަކޫތު ޢާލަމް، ޒަމާނާ މި ކައުނާއި ހިނިތުންވެލިތާ. ނަބީކަން ޚަތިމް ކުރި އުޖާލާވި ސީރަތު، ނަބީޔުންގެ ޒިކުރާގެ ހުވަނދަށް އެވީތާ. މިހާ މާތް ނަބީއެއް ފޮނުއްވެވި އިލާހާ، ނިހާޔަތުގެ ޙަމްދާ ޝުކުރު ދެންނެވީތާ. ހިދާޔަތުގެ ދަންމަރު އުފަންވުމުގެ ޚަބަރު ވިދާލިތަކުން ދުނިޔެ ބަބުޅަން ފެށިތާ. ބިމާ އުޑުތަކާ އަދި އެ މަލަކޫތު ޢާލަމް، ޒަމާނާ މި ކައުނާއި ހިނިތުންވެލިތާ. ޝުކުރިއްޔާ. މިހާރު މިއޮތީ މި ސީޒަން ނިމުމަކާ ހަމަޔަށް އުމުވީފަ. މި ސީޒަން ނިންމާލަދޭނު ލާމަތޮޅު ކުއްދެއްގެ މަދަހަޔުން. ލާމު މާވަށު އަލްޙާފިޡް އަޙްމަދު ނަބީހު ޢަބްދުލް ޤާދިރު ކިޔާދޭން އެއުޅެނޫ ﷲއަށް ޙައްޤު ތަޢުރީފް. ކޮބާ އިނބެން ރެޑީތަ ސީޒަންގެ އެންމެ ފަހު މަދަހަޔަށް؟ އަފެން ވެސް ރެޑީ. މިހާ ހިސާބުން މި ގެނެސްދެނޫ އަލްޙާފިޡް އަޙްމަދު ނަބީހު ޢަބްދުލް ޤާދިރުގެ މަދަހައެއް. ވަންތަ ކުޅަދުން ޖައްލަ ރައްބިއްޔާ، ޚުޝޫޢަތުގަ އަނާ ދަންނަވަން ޙަމްދާއި ޝުކުރާ ޠާޢަތާ އެކުގަ ސަނާ. ވަންތަ ކުޅަދުން ޖައްލަ ރައްބިއްޔާ. ނެތްތަނެއް ވޮޑިގެން ނުވާ ތިޔަ މާތް އިލާހުގެ ވޮޑިގަތުން ހެއްކަކަށް ފުދެޔޭ ވަށައިގެން ފެންނަހާ މަންޒަރުތަކުން. ނެތްކަމުން ފެށުމާ ނިމުން އެއްވެސް ކަމެއް ނުވޭ ވަންހަނާ. ވަންތަ ކުޅަދުން ޖައްލަ ރައްބިއްޔާ. ދަންނަވަން ތަސްބީޙަޔާ ޙަމްދާއި ތަޢުރީފާއެކީ، ދަންނަހާ ހެޔޮ ބަސްތަކުން ބިރުވެތިކަމާ ލޯތްބާއެކީ، ދެއްވަވާނދޭ މަޣުފިރަތު ޔާ ރައްބަނާ އިޣްފިރް ލަނާ. ވަންތަ ކުޅަދުން ޖައްލަ ރައްބިއްޔަށް ޚުޝޫޢަތުގަ އަނާ ދަންނަވަން ޙަމްދާއި ޝުކުރާ ޠާޢަތާ އެކުގަ ސަނާ. ވަންތަ ކުޅަދުން ޖައްލަ ރައްބިއްޔާ. ޝުކުރިއްޔާ. އަދި މި މުބާރާތް ކުރިއަށް މި ގެންދެވެނީ ވަނަވަނައަށް އަންނަ ފަރާތްތަކަށް ވަރަށް ބޮޑެތި އިނާމްތަކެއް ހުށައެޅިގެން. މި އިނާމްތަކުގެ ތެރޭ މުބާރާތުގެ އެއްވަނަ އަތޮޅަށާ އެންމެ މޮޅު ރަށަށް ޕާސަނަލް ކޮމްޕިއުޓަރސް އިން ދެއްވާ ދެ ލެޕްޓޮޕް ހަދިޔާކޮށްދެއްވުން އެދި މި ދަންނަވާލަނީ ޕާސަނަލް ކޮމްޕިއުޓަރސްގެ ސޭލްސް މެނޭޖަރ އަޙްމަދު ނާހީއަށް. މި އިނާމާ ހަވާލުވާނީ އެމްއެމްއޭސީގެ ޕްރޮގްރާމްސް ކޯޑިނޭޓަރ ލިލީތާ މަސޫދު. އަދި މަދަހަ ރަންއަޑު ސީޒަން 3އަކީ ވެސް ވަރަށް ކާމިޔާބުކޮށް ނިންމާލެވިފާ މުބާރާތެއް. ސީޒަން 3ގެ ހުރިހާ ޅެމެއް ހިމެނޭ ގޮތަށް ޝާއިޢުކޮށްފައިވާ ފޮތަކީ މުޅިން އަލަށް ތައްޔާރުކޮށްފައިވާ ޅެންތައް ހިމެނޭ މުޅިން އާ މަދަހަ ފޮތެއް. މި މަދަހަ ފޮތް އިފްތިތާޙު ކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކީ މި ދަންނަވާލަނީ އިއްޒަތްތެރި ނާއިބް ރައީސް ފައިސަލް ނަސީމަށް. ސަރ. މުބާރާތް ފެށިއިރުވެސް ފާހަގަކޮށްފަ ވާނެ ފަދައިން، މި މުބާރާތުގެ މަޤްޞަދަކީ މަދަހަ ކިޔުމަށް ޝައުގުވެރިވާ ދަރިވަރުންގެ މެދުގަ ކިޔުންތެރިކަމާ ފަންނުވެރިކަން ކުރިއެރުމުގެ އިތުރުން، ދަރިވަރުންގެ މެދުގަ ދީނީ ޝިޢާރު ފާޅުކުރުމާ، ލޯބި ޖެއްސުމާ، އަމިއްލަ ދިވެހި ވަންތަ މަދަހައިގެ ރާގުތަކުގެ އުފެއްދުންތެރިކަން އިތުރުކޮށް، މި މުބާރާތުގެ ސަބަބުން މުސްތަގުބަލުގަ ފެންވަރު ރަނގަޅު ދިވެހި ފަންނުވެރިން އުފެދި، ފަންނުވެރިކަން ތަރައްގީވެ ކުރިއަރާ ދިޔުން. މި ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން ޝުކުރު އަދާކުރަން ޖެހޭ ބައެއް ފަރާތްތައް ދަންނަވާލާނަން. މި މުބާރާތަށް ވަރަށް ފުރިހަމަޔަށް ދަރިވަރުން ތައްޔާރުކޮށްދެއްވި ސްކޫލްތަކާ، އަތޮޅު ކައުންސިލްތަކާ، ލޮބުވެތި ބެލެނިވެރިންނާ، ކޯޗުންނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އަދި މި މުބާރާތުގަ ބައިވެރިވެ މަދަހަ ހުށައެޅި ހުރިހާ ފަންނީ ދަރިވަރުންނަށް ތިޔަކުދިންގެ ޤާބިލްކަމާ، ހުނަރުވެރިކަމަށް އެމްއެމްއޭސީގެ ނަމުގަ ވަރަށް އައްސޭރިބަހާ ސާބަސް ރައްދުކުރަން. އާދެ، ޝައްކެއްވެސް ނެތް ގޮތުގަ މިފަދަ ބޮޑު މުބާރާތެއް ބެލުންތެރިންނާ ހަމަޔަށް ޕްރޮގްރާމެއްގެ ސިފައިގަ މި ގެނެސްދެވެނީ، މީގެ ފަހަތުގަ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެއްބާރުލުމާ އެހީތެރިކަމާ މިންނެތް މަސައްކަތް އެކުލެވިގެން. އަދި މިފަދަ ޕްރޮގްރާމްތައް ރާވާ ހިންގާ އަދި ސްޓޭޖް ހަރަކާތްތަކަށް ދަރިވަރުން ފަރިތަކުރުމަށް އެމްއެމްއޭސީގެ މެނޭޖްމަންޓުން ކޮށްދެއްވާ މަސައްކަތްތަކަށް ހުރިހާ ބައިވެރިންގެ ނަމުގަ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަދި ޝުކުރިއްޔާ ޗެއާމަން އަލީ ސަރ އަދި ސީއީއޯ ހުސެން ނިޔާޒް، ޕްރޮގްރާމްސް ކޯޑިނޭޓަރ ލިލީތާ، އިންސާފް ކޮށްދެއްވި ފަނޑިޔާރުން ހުސެން އަލީ، ހުސެން އިލްހާމް، މަރިޔަމް އިޝާ އަޒީޒް، އަދި ގެސްޓް ފަނޑިޔާރު އައިޝަތު ޒަޔާ ޝަހީމް، ވީޓީވީގެ ޕްރޮޑަކްޝަން ކްރޫ، އެމްއެމްއޭސީގެ ޓެކްނިކަލް އަދި އިދާރީ މުވައްޒަފުން، ޝުކުރިއްޔާ. އަދި ކުރިއަށް އޮތްތާގަ ވެސް މިފަދަ މުބާރާތްތައް ރާވާ ހިންގާނެ ކަމަށް އަޅުގަނޑުމެން އުއްމީދު ކުރަން. އަދި ކުރިއަށް އޮތް އިނާމު ދިނުމުގެ ރަސްމިއްޔާތަށް ތިޔަ ހުރިހާ ބެލުންތެރިންނަށް ދައުވަތު އަރުވަމުން އަޅުގަނޑު ފާތިމަތު ޝައުފާ އަލާމް ފޮނަދޫ. އަޅުގަނޑު އާމިނަތު މިންނާ ނޫން ހޮޅުދޫ. އަޅުގަނޑު އާތިފާ އިބްރާހިމް ރާފާނު ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް.